ไป เป็นจั่งใดอาการน่ะ ไข้ พี่น้อง ไข้กะไข้ มื้อบุญบ้านตัวเอง เพิ่นว่าไข้น่ะ สาวข่อยพี่น้องเอ้ย กับสวัสดีอีกรอบเด้อพี่น้องป้องปาย ลงมาเฮ็ดน้ำข้าวปุ้นพี่น้อง นางเป็นไข้จ้ะพี่น้อง นางเป็นไข้ สิเฮ็ดจั่งใดพี่น้อง เอิ้นหมอให้เพิ่นแหน่ เอิ้นหมอมาฉีดยาแหน่ เอิ้นหมอมาฉีดยาให้เพิ่นแหน่ เพิ่นเป็นไข้นั่น ไข้กะไข้ใส่มื้อบุญ บุญบ้านแทนที่สิม่วน เพิ่นว่าเป็นไข้อีก อยากฮู้วะ เฮ็ดน้ำข้าวปุ้นบุญบ้านอยู่ในเทศกาลบุญ บ่มี มีแต่บุญแต่ศีลพี่น้อง บ้านนี้เพราะบ่ตายน้ำบุญนี่แหละพี่น้องเอ้ย มาเด้อพี่น้อง มาเด้อมื้ออื่น มื้ออื่นบุญบ้านน้าสาวข่อย มื้อนี้เฮ็ดน้ำข้าวปุ้นพี่น้อง ฉันน่ะลืมมื้อลืมเวร จนแชทไปหาเอื้อว่าเอฟซีเพิ่นเลี้ยงปลาหมึกเลี้ยงอันนั้นเลย มื้ออื่นเฮาบ่ต้องไปไสดอก เฮามาตูดอยู่นี่แหละ ไสล่ะ ให้พ่อใหญ่พรพาตูด ฮะ ข่าวว่าเงินบ่จิ๋วนักตุ้ย ตู้กำลังสิแก่มา ซุมนาง แม่นางตุ้ยกับอาตีเอามาอยู่ ตอนนี้นั่น ไก่ตีพญาพร เจ้าของร้าน เอ้ย เจ้าของร้าน เจ้าของเฮือน เจ้าภาพบอกว่าตูดแต่มื้อนี้โลด โอ้ย เจ็บหัวใจใหญ่แท้ บ่ได้ได้เอื้อย บุญบ้านต้องม่วนใด เออ บ่ได้ได้เจ้า ไก่ตีจักโต ไก่ตีจักโต ตัวหนึ่ง เตรียมไว้ห้าโตตูดโลด อี๊ด พี่น้องป้องปาย ว่าบุญบ่มีอิหยังบ่ได้งานดอก เขาว่าได้ยินแต่เขาเว้า งานกันเองนี่แหละเนาะ เออ เออ ม่วนกันเองนี่แหละ แต่งานเพื่อนไปเฮือนมัน ม่วนกันเองมากยากอะเทวะ คู่มื้อนี่ก็มีแต่ม่วนอยู่เฮือนล่ะพี่น้อง ผมมีเงินซื้อซี้นพญาพรนั่น บ่กินเด้อ มันเจ็บแข้ว กินไก่ตีนี่แหละ ไปต่อแม่กินซ้อนมาไว้ เจ้าคือบ่ไปเอาแมงจีซอนมาไว้ขัวมื้ออื่น เออ เอามาไว้ทอดมื้ออื่น ต่อมื้อนั้นก็บ่ได้เฮ้ย อ๋อ มันลม เมื่อต่อไก่กล้วยกับกิน แกม ทอดกรอบๆ โอ้ย มาขอซื้อดอก มื้อนั้นเด้ ทอดกับกรอบมื้อในบุญประพองในนั้นทอด แซ่บแซ่บ แซ่บแล้วก็ทอดกรอบ เขาก็ใส่ใบมะกรูด แซ่บ บ้านว่าแซ่บ แต่ว่ากูบอกเคยกินแล้วที่ว่าแซ่บ แต่แซ่บมันบ่ได้มีกลิ่นเนาะ มันหอมๆ คือกิโลน่ะ มันๆ ธรรมดาว่ามันบ่ได้มีขี้บ่เฮ้ยเพิ่นว่า บ่ ขนมข้าวต้มนะแล้วเบิดแล้วเอื้อย แล้ว แล้วกำลังนึ่งเฮ้ย อาติ เหลือแต่น้ำ พี่น้อง กำลังขึ้นอาย ข้างล่างกับ ข้างล่างก็มีอีก ขนมข้าวต้ม สองชั้น สามชั้น พี่น้อง สาม สองชั้นพุ้นพี่น้องเอ้ย กำลังจ้ะ กำลัง หอมหอม กลับ วัดสิกลับมาอีก เฮาก็ได้ ลูกมันนี่มันใส่อยู่ ลูกมันนี่ใส่อยู่ จะก็ใส่ ใส่โลดหัวข่านั่น ข้าวปุ้นจักโลเอื้อย ข้าวปุ้นจักโล อ๋อ บ่ยากนะ จะได้มันคุ้มเลย เนาะ บอกเขาเส้น บอกเขาเฮ็ดเส้นเล็กให้เด้อ เออ มันแซ่บ สั่งแล้ว 10 โล ได้ มื้อได้ก็ซื้อมะนาวได้อยู่ งานได้บุญประโค อ้าว ตำบักหุ่ง มื้อแลงก็นาครู เอาคุณชวนน้าสาวไป ฮะ บุญมันนาครูน่ะ แล้วตื่นขึ้นมานี่ก็ได้ละ มื้อเนี่ยแล้วบ่สบายก็ยังว่า บ่แล้วเฮ้ย แต่เก่านั่นเด้ อ๋อ เนาะ น้าสาว สิ บ้านนาครูเจ้าจำได้อยู่ อยู่บ้านนาครู หักมากนาครู บ่ไปบ่ หักมากนาครู อ้าว ก็เดี๋ยวห่อไปในกว่า บอกหน้ามาลาอยู่เลย หม้องาม บ่ถึงขั้นว่าใหญ่พี่น้อง แซ่บปลาหัวน่ะ โอ้ย ตำให้ซุ่มห่อขนม ว่าสิมาห่อขนมซอยเพิ่นมาแล้ว เพิ่นผัดนึ่งละพี่น้อง นึ่งแล้วเว้ากันว่า เอ้า เป็นหยังมาซิม เฮากะถ่าซิมพี่น้อง ก็มาซิม จ้ะ ซอยกันบาดนี้ สิยากหยังเด้เนาะพี่น้องเนาะ แต่มีพี่นางมาซอยจังหวะ เออ ได้พี่นาง แล้วบ่มีพี่นาง ได้พี่สะใภ้มาซอย นี่ครับ ปุ่นกะมาแล้ว ข้าวปุ้นบ้านคึมพี่น้อง 10 โล มานี่กะมา มานี่ซึ่งนี่กะกินตำนี่ล่ะพี่น้อง กินเลย เฮา มีแต่ตำกับตำ คือกันอยู่หั่นก็ได้ เฮากะเพิ่งกินตำมา เอ้ย เจ้าเนี่ยมาเดือดแฮงมือเจ้าก็ลุก ผู้ใดก็คือมักตำเนี่ย เปิดร้านตำเนี่ยเป็น เนาะ ถ้าเปิดร้านตำนั่นเนาะ เปิดร้านน้อยๆ แล้วก็ ใส่กะตำกินเอง มันกินบ่เบื่อเด้ มันกินได้ตลอดได้ตำ คันซั่นเขาสิขายได้บ่ ซะอยู่ไทยเนาะ ร้านตำน่ะ เฮ้ย ตำเฮ็ดแบบตำๆ ยำๆ ไปนะ เนาะ เทพไปว่า มาจากกรุงเทพฯ กินตำบักหุ่งไปด้วย เว้าแล้วก็เนาะ ธุรกิจนี่อยากลองเบิ่ง ปลาตำบักหุ่งบ่ได้อยู่แต่พุ่นก็ได้ มื้ออื่นเพิ่นสิพาม่วน เฮียสรพงษ์สิ พาม่วนเด้อมื้ออื่นเด้อ แจ้งเด้อ มาพักผ่อนบ่ หรือว่าต่อบัสนี่แหละ เดือน 3 เอาแล้วขอโทษ เดือน 3 กลางคืนมาฝันเห็น ฝันเห็นบุญจอง แม่ไปนะ จะเป็นได้มาเนาะ จนได้ไปบอกมาแล้ว จนได้ไปนำเอา เออ ก็ยังว่าเมียตัวเองอยู่ได้ เพิ่นจกสลากปีใหม่ได้กองแล้วเอามาไว้ เอาก็ขึ้นน้ำอ้อยอยู่แท้ เปิดประตูแล้วเอามาไว้ ผู้ใดก็มาเบิดเลย มันคือบ่มาละจอยนั่นเนาะ เอื้อยใหญ่ก็มา มาเล่นบุญบ้าน มองเบิ่งโทรศัพท์เลยอยู่ มาแต่ กทม. พี่น้อง ดึงอัดตึกอยู่ไหน ดังแฮงคือคนอัดนี่ คอยจนพลุเลยลุกออกไปส่องหา เงียบกิ๊บ บ่มีผู้ใด โอ้ ตาย คนเขาเงียบๆ กลางเว็นเลย บ่าย 3 โมง ถามมันบ่เมือบ่ อีโอ มันสิบ่เต็มหม้อโพดบ่พี่น้องเอ้ย มันสิคนใดบ่ได้กะทิบ่ทันลงเลยนี่นะ ใส่ตีนไก่นำบ่ ใส่ลูกชิ้น ใส่ลูกชิ้น เบิ่งสลาม เพราะว่าน้ำไก่แล้ว น้ำไก่ตีน่ะ มันแซ่บอยู่แล้ว ใส่ลูกชิ้น มากินเทื่อนั่นน่ะพี่น้อง วันเกิดน้องบิ๊ก แซ่บแซ่บ กับน้ำไก่ตี เสียดายเนาะ จิ คนเฮ็ดแซ่บบ่อยู่ คนเฮ็ดแซ่บไปไทยแล้วพี่น้อง เออ เจ๊พรเพิ่นไปไทยแล้ว เจ๊พรไปไทย เพิ่นบ่อยู่แล้ว ไปตู้เฮือนข่อยเด้อ เพิ่นว่าบ่ เพิ่นเว้าบ่ เออ เพิ่นบอก เพิ่นบอกตอนนั้นน่ะ เจซีเด้ คันว่าไปกรุงเทพฯปะหมู่ โอ้ยเนาะ พอเธอไปวิทย์แล้วเขาจะว่าบุญเลย เธอก็ได้มา คือสิแซ่บอยู่พี่น้อง มึงแน่หมอ จังมาขั้นตอนกัน นัว น้ำหนามันเนาะพี่น้องนะ ต้มเพิ่นปะไว้นี่แหละ รวยๆ อยู่นี่ ความเปลี่ยนแปลงน่ะเนาะ หากว่า ยังว่าเคนถล่มอีกแล้วบ่ วังออกข่าววังกี้นี่นั่น เออ วังกี้นี่ ถล่มบ่อยอีหลี ที่มันตกลงนะ ขาดครึ่งนะ รถไฟขาดครึ่ง เท่าใดว่าเสียชีวิต 32 บ่ ศพ ที่เป็นข่าววังกี้เนี่ยนะ เว้าง่ายๆ ถล่มทุกปี มันเคยเกิดเนาะ ก็คือว่าละคนตายหลายเลย โอ้ เจ้าใส่พริกอีนั่นเอาบ่ เอ้ยบัว แม่น บ่ได้ใส่พริกตำ ใส่พริกแกงนะ ใส่พริกแกงนะ ใส่พริกบด บ่ได้ใส่พริกแกง ที่เขาเจ้าบดให้แล้ว โอ้ย บุญบ้านใดกะข้าวปุ้นพี่น้อง ไปทางรถแถวนั้นแหละ เดี๋ยวเก็บไป พื้นที่มันแคบ พื้นที่มันแคบก็สิประมาณนี้ พื้นที่แคบก็ไม่มีอุปสรรค ใส่ทั้งปลาแดกต้มกับปลาแดกขวดพี่น้อง ใส่ผสมกัน แล้วมันสิ กินนะเนาะ หอมเลยเด้ ขึ้นไปแล้วเฮายังแล้วเฮาจะลงมาซีมเป็นยังเฮ้ย นั่นนั่นก็ได้ ทำเลยเด้ เฮากะ ปลาเลย เดี๋ยวค่อยปรุงต่อเองเลย จังลงมาให้ดีเด้ เตรียมเมียนไปเลยแล้ว มากินยามแลงนำกัน อย่าลืมบอกพี่ตุ๋ยอัดมา คันสิมานะ เอามา มากินข้าวแลงเลย อยู่ในเฮือนอัน ไอ้เขตก็ให้เอาตู้ว่าพี่เลย เออ อันบ่มามื้อนี้ก็มื้ออื่นเนาะ แล้วแต่สะดวก ลองกันเนาะคน ว้าว มื้อนี้ไปตัวเดียวกับคุ้น ๆ จะมาขนคักนะ ไก่กับไก่ตีซ้ำพี่น้อง ไก่มันตัวใหญ่ เพราะว่ามันก็ยังอัน ยังบ่ใส่บ่กะทิ ใช่ ชูรสเจ้าใส่น้ำเนี่ยแหละบ่ ชูรส ใส่น้อยเดียวหนึ่งนะ ปล่อยใส่ แต่ว่าน้ำตาลนี่มันหวานนี่แหละ เออ เจ้าปรุงไว้เลย เฮ็ดแล้ว อย่าด่ามาไอ้พี่น้อง มันต้องนักแน่ได้เฮ็ดน้ำปุ้นนี่เนาะ ไม่ค่ะ มันขาดบ่ได้ ถ้าขาดไปมันก็สิแซ่บจังใด ก็ได้ขวดเด้นั่นแหละ เอ้ยคุณเปิดกันบ่พอ ฝาเหลืองก็ได้ มันจะนัว ฝาเหลืองอย่างเดียวเนาะ ถ้าว่าฝาแดงมันแบบหวาน ฝาเหลืองอย่างเดียว หมดขวดนั่นเลยพอดีนัวครับ ฝาแดงมันสำหรับตำ ฝาเหลืองสำหรับแกง ฝาแดงสำหรับตำ แม่นเนาะ สูตรนี้นะ แม่บุญล้ำ เอาไว้เฮ็ดอะไรมันนี่ปีกไก่ ไม่ทราบ เออ ไม่ทราบ ไก่ต่อปีกไก่ ขายข้างละ 50 บาทไปเลย ปลา จะปีกซื้อ เบิดแล้วนะครับว่าเอื้อย ยังสิบ่พออีกเบิ่ง เอาก็บัดนี้เฮาก็รอชิมก่อน น้ำยาขนมจีน อยู่แถวลาวเฮาเนี่ยเพิ่นเน้นปลาร้าได้พี่น้อง แม่น ปลาไก่ตัวเดียวกับคุ้น ยังบ่พูดได้นี่ เฮายังบ่ทันได้ต้มมันนั่น แล้วแห้งพูกกว่านี้ นั่นนี่เราก็เฮ็ดวางวันเกิดบางคำบีกะ แต่อีกคือจังบ่ได้ขุนนี่ บัดเฮาป่งมันเย็น มันคือว่าพูกคักแน่อีหลีหลอ ใส่ละกะทิมา กะให้มันฟดมันเดือดบัดนี้ มันสิค่ำแล้วก็สิได้ ไปเลย ไปเลย บาดอัน เดี๋ยวป้าบัวทำต่อจ้ะ เนาะพี่น้อง นะ จังจำนี่ก็ขอบคุณแล้วค่ะ ได้บุญนำกัน ไปมันก็จะได้ เนี่ยก็ขาว สิเอาขาวส่ำใดเนาะ ลงไปมันก็ขาว กะทิสองขวดพี่น้อง พอดีจำหม้อ เอามัน จะมีกะทิสอง เอาเบิดเลยเด้อ พอดีเลย หม้อเฮ็ดน้ำข้าวปุ้นทำนี่ เราต้องลอยมันๆ ค่ะ เฮานะ เฮาเฮ็ดกินเองเฮาเนาะ เฮาก็ เฮามักแบบใด เฮาแซ่บแบบใด เฮาก็จัดไปแบบนั้นเลยแหละ ทีนี้มาแล้ว เขาก็เอาไปกิน อวดตัว อวดตัว เดี๋ยวจะตามเบิ่งบัดมันแล้วทั้งสองไอ้บัวพี่น้องเฮา จ้ะ สิว่าหาเกลือหมูโคตรผัก จ้ะ ซะก่อนซิมก่อน จ้ะ เป็นได แซ่บอยู่นะ คันบ่พอจังเติมสิ เอาแล้วตอนมาชิมตอนแลง จังว่ากันเนาะ รู้กันว่าเป็นจังไดเนาะพี่น้อง จ้า ไปละพี่น้อง สวัสดีครับผม น้ำเต้า สบายดีจ้า นั่นๆๆ นั่นๆๆ